กว่าสิได้คลิปคลิปหนึ่งออกมานี่บ่แม่นเรื่องง่าย กว่าสิออกมาเป็นคลิปคลิปหนึ่งให้ทุกคนเบิ่งนี่ทุกคนเอ้ย อุปสรรคหลายอย่าง อุปสรรคที่ว่านั้นบ่แม่นการถ่ายคลิปเด้ แล้วก็บ่แม่นการตัดต่อพร้อม แต่ว่าอุปสรรคสำคัญที่หลิงเว้านั่นก็คือเรื่องเสียง บ่ว่าจะเป็นพากย์คลิปบ่ได้ทุกคนเอ้ย คิดคำบ่ออก ต่อมาก็แม่นเรื่องเสียงรบกวน ถ้าแม่นฝนตกนี่สุเจ้าเอ้ย มื้อนั้นบ่ได้พากย์คลิปดอก มื้อนั้นที่หลิงว่าก็คือมื้อนี้นี่ล่ะ หลังจากที่กินข้าวกินน้ำแล้วก็ตัดคลิปเรียบร้อย เตรียมแล้วสุเจ้าเอ้ย เตรียมคำสิพากย์นี่คิดได้แล้วอยู่ในหัว เพราะว่าเฮาต้องพากย์ทุกคลิปเด้ ซะเฮาเว้าหน้ากล้องบ่ได้ มันสิเป็นเขินๆ อายๆ นะทุกคน ถ้าเว้าอยู่หน้ากล้องหั้นนะ ทุกๆ คลิปก็เลยจะต้องพากย์เสียงเอาเนาะจ้า ตัดต่อแล้วก็ถ่าพากย์เสียง แล้วบัดทีนี้ฝนตก ก็นั่งจอบฝนตั้งแต่ 11 โมงจนว่า 4 โมงแลง บัดแล้วก็บ่ได้เฮ็ดซ้ำเนาะ ฮอดยามเฮ็ดอยู่เฮ็ดกิน ว่ากว่าสิได้มาลงคลิปให้สุเจ้าเบิ่งก็บ่แม่นเดิกเติบแล้วบ่นี่ และกับข้าวเช้าของหลิงในคลิปนี้ก็เป็นเมนูก้อยซี้นเด้ หลังจากที่มาแต่หยอดน้ำกรดนึ่งข้าวนึ่งน้ำ แล้วก็ลงมือซอยซี้นก้อยเลย ตอนแรกก็ว่าสิลวกเอาทุกคนเอ้ย พ่อเพิ่นว่าอยากกินก้อยกินลาบ เอา อยากกินก้อยกินลาบ หลิงก็เลยให้ผู้ชายนั่นแล่นรถออกไปซื้อผักหอม ช่วงนี้ก็สิเห็นหลิงน่ะกินเมนูซี้นเมนูเนื้อหลายอยู่ทุกคน ย้อนว่าซุเฮาน่ะซื้อซี้นไว้หลายเนาะจ้ะ รอบนี้บังเอิญว่าเขาเจ้าเฮ็ดซี้นขายหั้นนะทุกคน หลิงก็เลยซื้อเอา ซื้อมาก็ได้บักหลายเติบเนาะจ้ะ ได้กินหลายคาบเติบแล้วเด้ แต่มื้อนี้นะก็สิก้อยแบบดิบหั้นแหละให้พ่อกินหั้นนะ เพราะว่าพ่อบอกว่ากินดิบแล้วมันอ่อนแข้วว่าซั่น ถ้าคั่วแล้วมันยาก หวังว่าคลิปนี้คือสิบ่มีดราม่าเรื่องการกินดิบดอกเนาะ เพราะว่าหลิงก็สิแบ่งคั่วนำหั้นนะทุกคนเอ้ย แต่ว่าพ่อน่ะลาวบ่กินคั่ว ลาวบอกว่ามันหยาบเนาะจ้ะ ความจริงมันก็หยาบคือจั่งลาวว่าหั้นล่ะ